강력한 한파가 한반도를 덮치고 있습니다. 중부 내륙 지역은 기온이 무려 영하 19도 아래로 떨어지기도 했는데요. 아침 기온이 영하 10도까지 떨어지는 강추위는 이번 주 내내 계속될 것으로 보입니다. 화이트 크리스마스 대신 한파 크리스마스에 대비하셔야겠는데요. 시청자 여러분, 오늘 아침 출근길도 따뜻하게 챙겨 입으셔야겠습니다. 날씨 소식 박은채 기자입니다. 고드름에서 물이 뚝뚝 떨어지고 가게 곳곳에서 김이 모락모락 솟아나옵니다. 찐빵, 붕어빵을 파는 가게 앞에는 추위를 덜어내려는 손님들이 줄을 섰습니다. 이런 춥다는 거 저기 매스코마에서 많이 들었는데, 그래서 아는 찐빵 아주 유명한 집이라 해서 한 박스 사가지고 먹고 그러고 갑니다. 날씨가 추우면은 붕어빵이 손님들이 많이 찾으시고요. 또 오뎅도 추우니까 국물도 드시고 많이 오세요. 붕어빵 많이 팔았습니다. 사람이 지나다니는 길바닥 곳곳은 눈이 얼어붙어 미끌미끌합니다. 눈이 그친 지 만 하루가 지났지만 영하의 추운 날씨에 아직도 눈이 녹지 않은 모습입니다. 강원도 횡성, 경기도 포천 등 내륙 지역은 영하 19도 아래로 내려가 한파 경보까지 내려졌습니다. 눈과 바람의 영향으로 체감 온도가 더 낮아져 강원 화천 광덕산의 경우 영하 28.7도로 전국 최저, 강원 고성 향로봉, 전북 무주 설천봉은 영하 28도를 기록했습니다. 아침이 이번 추위에 좀 고비가 될 것 같고요. 밤사이 기온이 떨어지면서 어느 지역들이 좀 많을 것으로 좀 예상이 돼서 살얼음에 대한 좀 대비를 철저히 하시죠. 이번 주 내내 중부 내륙과 강원 산지, 경북 내륙 아침 기온이 영하 10도 안팎으로 강추위가 이어질 전망입니다. MBN 뉴스 박은채입니다.